Pini bangso atirpi damlote vangve tongtong ke. Hello guys and welcome to my YouTube channel. Pini a-vlog abang lapu helo. Dak singer Pokhila Lekthepi pu. Lathem pini kevang. Itum non ahem le-etlo jo. Non ahem alongsi dolo. Non aru banghini bangthom vangbomlang pu lasi kanghong jo. Pini lahai kipiji pu jo. Nangpaklangpo. Baideo aphan kipiji pu jo, ke-on. Mapla lo, dak gamosa lo, jo. Ahem ke lapu helo jo. Non banghini bangthom vang do pusi lasi kanghong. Lapu Matipung Diphu anat ahem ke. To, mane paklang thu ponte. মানে একো ব্যৱস্থাটো আমি সমাজে মূলত এগৰাকী সমাজৰে শিল্পীক আমি চবকে মাতো। একচুৱেলি আমি যিটো ভাবিছিলোঁ বাইদেউক দিয়াটো, আমি যেনেকৈ চেমচন সিং ইংতি মৃত্যু বা জন্মদিৱসৰ ৰাজহুৱাকৈ পাতোতো, আমি ৰাজহুৱা দিয়াহে আমাৰ যোগ্য। ৰাজহুৱা কৰা নাই সমাজত। আমাৰ কাৰ্বি সমাজত বহুতেই এনেকুৱা পোৱা নাই। কিন্তু আজি দেখিছোঁ, আপোনালোকে নিজে আহি মোক সম্বৰ্ধনা জনাবলৈ আহিছে। মই বৰ আনন্দিত হৈছোঁ। মোৰ এটা আনন্দৰ চকু পানীহে মানে ওলাই আহিছে। মই অৱশ্যে মোৰ মনৰ কথা বহুতো ক'বলগীয়া আছে, তথাপিও মই ইয়াকে ক'ব বিচাৰিছোঁ, মই মোৰ নিজৰ কাৰ্বি আংলঙৰ কাৰণে, কাৰ্বি জনগোষ্ঠীৰ কাৰণে মই যিটো কৰি থৈ গৈছোঁ, সেইটো যাতে গাঁৱত থকা ৰাইজবিলাক যেন পাহৰি নাযায়, মই তাকে বিচাৰোঁ। কাৰণ এসময়ত আমাৰ কাৰ্বি আংলঙত মডাৰ্ণ ছং বুলিবলৈ শুনিবলৈ নাই, মডাৰ্ণ ছং নাই। পিছে আমি ক'বলৈ গ'লে মডাৰ্ণ ছঙৰ ফাউণ্ডাৰ বহুত আমি আছে। আমাৰ জনসংস্কৃতিৰ ভিতৰত আমাৰ কাৰ্বি কালচাৰেলবিলাক আছে, তথাপিও ভিতৰৰ পৰা বাহিৰলৈ অনা মানুহ নাই। সেইটো সময়ত যেতিয়া আমি প্ৰথমবাৰ কাৰ্বি আংলং ইউথ ফেষ্টিভেল, 1974, 1974ৰ পৰা ষ্টাৰ্ট হৈছে। আৰু সি, তেখেত হৈছে ছেক্ৰেটাৰী লৰেন্স তেৰণ, তেখেত হৈছে প্ৰেচিডেণ্ট। তেওঁলোকে প্ৰথমবাৰ কাৰ্বি আংলং ইউথ ফেষ্টিভেল পাতিছিলে। সেই তেতিয়াত আমি যেতিয়া মডাৰ্ণ ছং কম্পিটিশ্যন কৰিবলৈ, প্ৰতিযোগিতা কৰিবলৈ মডাৰ্ণ ছং পাবলৈ নাই, সেইটো সময়ত আমি কি পেৰডি গীত গাবলগীয়া হৈছিল সেইটো সময়ত। কিন্তু মোৰ খুব দুখ লাগে। পিছত আমাৰ টীমটো 12জনমান আমাৰ টীম আছে, তাৰে ভিতৰত আমাৰ ছোৱালীকেইজনীও আছে, গানটো মই গাওঁ। আমি আলোচনা কৰিলোঁ, এনেকুৱা হ'লে আমাৰ কাৰ্বি আংলংখন কেনেকৈ হ'ব? আমি প্ৰাক্তন সভাপতি ডাঙৰীয়া, জিতু ফুকন ডাঙৰীয়া। ঠিক আছে, ঠিক আছে। গামোচাখন আগতে জনাই লওক। আহি যাওক, চবে একেলগে। এইকেইখনো। ঠিক আছে। ভিতৰতে দিওঁ ন? বাইদেউ, আমি পৰিষদৰ তৰফৰ পৰা সমজুৱাকৈ আপোনাক প্ৰদান কৰিছোঁ। চাৰ্ভে দি দিব। জাপি ল'ব লাগিব। Kopilo to? এইখন, হ'লনে? এখন ছবি। আপুনি লাইট ওপৰলৈ গৈ লওক। ওপৰলৈ গৈ লওক। জয় আই অসম, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, কাৰ্বি আংলং জিলা সমিতি, কাৰ্বি আংলং অসম, 25 কৰিব নোৱাৰিলোঁ, কিন্তু মই এইটোৱে কৰিলোঁ যে ঈশ্বৰে মোক দিয়া যি দান, মোক কণ্ঠদান যিটো দিছে, মই সেইটোৰে আমাৰ কাৰ্বি আংলঙৰ কাৰণে, কাৰ্বি জনজাতিৰ কাৰণে এটা সুনাম যদি মই আনিব পাৰোঁ, মই বহুত চেষ্টা কৰিছিলোঁ। তো ঈশ্বৰেও মোক সেইটো চেষ্টাৰ ধাৰাটো মোক সহায় কৰিলে। তো মই কাৰ্বি জনজাতিৰ কাৰণে গীতবিলাক লিখিলোঁ, গালোঁ। আৰু ময়ো আমাৰ কাৰ্বি জনজাতিক মই বহুত মৰম কৰোঁ, বহুত মোৰ চেনেহ আজিলৈকো আছে আৰু ৰাইজেও মোক আজিলৈকো বিচাৰে। গতিকে মই খালি মই মোৰ অন্তৰত এইটোৱে মোৰ খেদটো থাকি গ'ল যে মোৰ জীৱনটো জীয়াই থকাৰ কাৰণে কিবা এটা পথ দেখুৱাই দিয়া হ'লেতো মই সেইটোৱে বিচাৰিছিলোঁ, কিন্তু সেইখিনিও নাপালোঁ। তথাপিও মই এইটোৱে ক'ব বিচাৰিছোঁ যে আমাৰ কাৰ্বি আংলঙৰ শিল্পীবিলাক যোনে লিখে, গায়, তেওঁলোকৰ কাৰণে যাতে কাকো এনেকুৱা যেন নকৰে, সিহঁতক যাতে আগবঢ়াই লৈ যায়, মই সেইটোকে কামনা কৰিছোঁ। মোৰ দিনটো যি গ'ল গ'ল, কিন্তু উঠি অহা দিন যুৱক যুৱতীবিলাকৰ কাৰণে যেন বহুত আদৰ, মৰম, চেনেহেৰে যেন ইহঁতক তোলে, মই তাকেহে বিচাৰিছিলোঁ। আৰু মই কাৰ্বি ৰাইজক বহুত ভাল পাওঁ। মোৰ নিজৰ বুলি পেলাই ভাল নাপাওঁ, সেইটো নহয়। মই বহুতো ছাত্ৰ সন্থাবিলাকৰ, বহুত সংগঠনবিলাকৰ লগতো বহুতো মই সম্বৰ্ধনা পাইছোঁ, কিন্তু আজিলৈকে মই কাকো মোৰ এই মনৰ কথাবিলাক প্ৰকাশ কৰিব নাপালোঁ, কিন্তু আজি মই প্ৰকাশ কৰিব পাইছোঁ, মই বহুত আনন্দ পাইছোঁ। আৰু আপোনালোকে আজি এই মোৰ ঘৰত আহি মোক যিটো সম্বৰ্ধনা জনাইছে, এইটো আমাৰ ৰাজ্যৰ কাৰণে, প্ৰত্যেক আমাৰ জনগোষ্ঠীৰ কাৰণে আপোনালোকে আদৰ্শহে দেখুৱাইছে বুলি পেলাই মই খুব আনন্দ পাইছোঁ। বহুত ধন্যবাদ দিছোঁ। তাকে বিচাৰোঁ। Pini video along kevangji ke lapu helo. Aphrangsi ke kardom. Tumi nelitum sardom pen tum singer alangli Pokhila Lekthepi hem. Tumi tum hadak dam pen, pali dam pen tum gamosa epak tame, muffler tame alangliphan kacho damlo. Mane alangli lun kelun ta jumepik. Alangli lun kelun pangcheng ke lake 1974 pensi pangchenglo, pini 2022 anta. 1974 pen lun pangcheng pen pini arni ta sorkar pen athang kerap ave pusi karjulong alangli along pen, lapen ke Karbi Anglong Autonomous Council pen ta thang kerap thang pine ave pusi alangli along pen karjulong, lapen ke alangli ke non ne lun kelun unji tame ajat tame arta ke 60 70 ke parelo, alangli non ke kasarpilo, choklem chodam un-elo lapen neli nangchiningri alamthe ke lapu helo. Sorkar pen chiklo chiklo lapu ke-ongdung le pupe ta 5,000 bak ke chiklo chiklo lapu piponsi chiningrilo. Mane alangli ke ho nelitum bihek pen ta alangli alun ne ajudun longbom lapen jumesen aset ajumepik. Tumi nelitum kedam ta alangli kachiru, itum de kajinso onglo. Ahem arit ta mesen ke kali. Lapen sorkar pen rapdun tha si chinilo. Tumi nelitum kedam ta mekri jangring janglo, kachirulo alangli ke. Lapen ke pini a-video abang ke lapu-an helo, la-an pensi kangtonlo. Neli channel along nanglitum jongsi kimi lang mate, like lapen share, subscribe tha. Lapen nang support un tha, la-an si ili Karbi akhei atum setame lapu pachethangdun nang, la-an si aphrang kethekji dun, kethekji aphan pu bor-idun pom tha lapen ili kipu sini chokchedet tame diya tha. Ili pini kaningje long tame. Pini avideo abang ke lapu-an.